వెల్కమ్ టు వన్యా అకాడమీ అండి. ఈరోజు మన వీడియోలో ఎస్ఎస్సి సిజిఎల్ టైర్ 1 ప్రీవియస్ ఇయర్ పేపర్స్ డిస్కస్ చేసుకుందాము. ఈరోజు నేను చెప్పే పేపర్ 3/3/2020లో జరిగిన షిఫ్ట్ 1 పేపర్ అండి. షిఫ్ట్ 1లో ఇచ్చిన యాప్టిట్యూడ్కి సంబంధించిన 25 క్వశ్చన్స్ యొక్క ఆన్సర్స్ నేను మీకు ఈరోజు డిస్కస్ చేసుకుందాం ఈ వీడియోలో. ఓకేనా? సో కాన్సెప్ట్స్ చెప్తున్నాను. కాన్సెప్ట్స్ చెప్తున్నప్పుడు చాలామంది ఎక్కువ మంది ప్రీవియస్ ఇయర్ పేపర్సే అడుగుతున్నారు. సో కాబట్టి వీలైనంత వరకు ప్రీవియస్ ఇయర్ పేపర్స్ కవర్ చేయడానికి ట్రై చేస్తాను. అలానే కాన్సెప్ట్స్ కూడా చెప్పుకుందాం, రెండు ప్యారలల్గా. ఓకే, ఫస్ట్ క్వశ్చన్ చూద్దాం. A, B and C are 3 points on a circle. సో A, B, C అనేవి ఒక సర్కిల్లో 3 పాయింట్స్ అంట. సో సర్కిల్ తీసుకున్నట్లయితే A, B and C 3 points, such that the angle subtended by chords AB and AC at the center O are 110 degrees and 130 degrees. సో సర్కిల్ యొక్క సెంటర్ O దగ్గర AB, A అండ్ B వీటితో ఎంత యాంగిల్ వస్తుంది? 110 degrees వస్తుంది. అలానే ఏసీతో ఎంత యాంగిల్ వస్తుంది? 130 degrees వస్తుంది. అయితే మనల్ని ఏం ఫైండ్ అవుట్ చేయమన్నారు? యాంగిల్ ఆఫ్ BAC. ఈ ఏ దగ్గర యాంగిల్ మనల్ని ఫైండ్ అవుట్ చేయమన్నారు. ఇప్పుడు చూడండి, ఒక సర్కిల్ యొక్క సెంటర్ దగ్గర ఎన్ని డిగ్రీస్ ఉంటుంది? టోటల్ 360 degrees ఉంటుంది. సో ఇప్పుడు మనకి ఏమేమి ఉంది? 110 degrees అండ్ 130 degrees ఉంది. ఈ 360 degreeలో నుంచి 110 + 130ని మనం సబ్స్ట్రాక్ట్ చేసినట్లయితే ఇక్కడ ఎన్ని డిగ్రీసో మనకు వచ్చేస్తుంది కదా. ఓకే, సో 360 మైనస్ 110 + 130 దట్ ఈక్వల్స్ టు 360 మైనస్ 240 దట్ ఈక్వల్స్ టు 120 degrees. సో ఇక్కడ 120 degrees ఉంది అంటే యాంగిల్ BAC అంటే ఏ దగ్గర ఎంత యాంగిల్ ఉంటుందండి? 120లో హాఫ్ ఎంత ఉంటుంది అంటే BAC ఈక్వల్స్ టు 60 degrees ఉంటుంది. ఓకే, ఇక్కడ హాఫ్ ఎందుకు ఉంటుంది? ఇవన్నీ మీకు తెలియాలంటే కాన్సెప్ట్ బాగా వచ్చి ఉండాలి. ఓకేనా? కాన్సెప్ట్ కూడా నేర్చుకోండి. కాన్సెప్ట్ అంటే దీనికి సంబంధించిన కంప్లీట్ చాప్టర్ అనేది మీరు క్లియర్గా కాన్సెప్ట్ ఫార్ములాస్ నేర్చుకొని నెంబర్ ఆఫ్ క్వశ్చన్స్ ప్రాక్టీస్ చేయండి. ఓకేనా? మీకు క్లియర్గా ఉంటుంది. అలానే టైర్ 1లో SSC CGLలో అన్నీ ఈజీ టు మోడరేట్ లెవెల్లోనే అడుగుతారు క్వశ్చన్స్. ఎక్కడో కొంచెం టఫ్గా ఉండేది కానీ అంత టిపికల్ లెవెల్ అయితే ఏమీ అడగరండి. ఓకేనా? సెకండ్ ప్రాబ్లం. ఇఫ్ x and y and z are 3 integers such that x plus y equals to 8, y plus z equals to 13 and z plus x equals to 17, then the value of x square by yz is. సో మనకి రిలేషన్ ఇచ్చారు, కొన్ని ఏమి ఇచ్చారు? x plus y equals to 8 అని ఇచ్చారు. నెక్స్ట్ y plus z ఈక్వల్స్ టు 13 అని ఇచ్చారు. అలానే z plus x ఈక్వల్స్ టు 17 అని ఇచ్చారు. ఈ మూడు ఈక్వేషన్స్ని యాడ్ చేసినట్లయితే 2x plus y plus z ఈక్వల్స్ టు 8 plus 13 plus 17 ఎంత అవుతుంది? 38 అవుతుంది. సో x plus y plus z ఈక్వల్స్ టు 38/2 19 అవుతుంది. ఓకే, దీని నుంచి మనం x అండ్ y అండ్ z వాల్యూస్ ఫైండ్ అవుట్ చేయొచ్చు కదా. సో x plus y plus zలో నుంచి మనం x కావాలి అంటే x ఈక్వల్స్ టు x plus y plus zలో నుంచి మనం y plus zని సబ్స్ట్రాక్ట్ చేస్తే సరిపోతుంది కదా. x plus y plus z యొక్క వాల్యూ ఎంత? 19. y plus z యొక్క వాల్యూ ఎంత? 13. 19 మైనస్ 13 అంటే ఎంత? 6. x వాల్యూ 6 అవుతుంది. అలానే మనకి y వాల్యూ రావాలంటే x plus y plus z వాల్యూలో నుంచి x plus z వాల్యూ సబ్స్ట్రాక్ట్ చేయొచ్చు కదా. అంటే 17 మైనస్ x plus z ఎంత అండి? x plus z 17. సారీ, x plus y plus z అంటే 19 కదా. సో 19 మైనస్ 17 అంటే 2.
సో మనకి y వాల్యూ వచ్చింది. సో z వాల్యూ రావాలంటే x ప్లస్ వై ప్లస్ జెడ్లో నుంచి x ప్లస్ వై వాల్యూ సబ్స్ట్రాక్ట్ చేయాలి. అంటే 19 మైనస్ 8 అంటే ఎంత 11 అవుతుంది. సో x వాల్యూ వచ్చింది, y వాల్యూ వచ్చింది, z వాల్యూ వచ్చింది. దీని నుంచి మనల్ని ఫైండ్ అవుట్ చేయమన్నది ఫైండ్ అవుట్ చేయొచ్చు కదా. ఏం ఫైండ్ అవుట్ చేయమన్నారు? x స్క్వేర్ బై y ఇంటూ జెడ్. x వాల్యూ ఎంత 6 స్క్వేర్ అంటే 36 బై y వాల్యూ 2 ఇంటూ జెడ్ అంటే 11 దట్ ఈక్వల్స్ టు 36 బై 22. సింప్లిఫై చేస్తే 18 బై 11 వస్తుంది. ఓకే, నెక్స్ట్ ప్రాబ్లం. if కాదు, the area of triangle ABC is 44 centimeters square if D is the midpoint of BC and E is the midpoint of AB, then the area of triangle BDE is. సో ABC అనే ట్రయాంగిల్ ఉంది. ABC. D is the midpoint of BC. BCకి మిడ్ పాయింట్ ఏంటంట? D అంట. నెక్స్ట్ E is the midpoint of AB. ABకి మిడ్ పాయింట్ D. E. అయితే ద ఏరియా ఆఫ్ ట్రయాంగిల్ BDE, ఈ ట్రయాంగిల్ యొక్క ఏరియా మనల్ని ఫైండ్ అవుట్ చేయమంటున్నారు. ఓకే, ఇది టోటల్ మనం 2 అనుకున్నాం అనుకోండి, ఇది ఎంత అవుతుంది? 1 అవుతుంది కదా. వాటి యొక్క ఏరియాస్ రేషియో ఎలా రాసుకోవచ్చు? ట్రయాంగిల్ ABC బై ట్రయాంగిల్ BDE యొక్క ఏరియాస్ రేషియో ఏమవుతుంది? 1/2 హోల్ స్క్వేర్ అవుతుంది, అంటే 1/4. ఇప్పుడు మనకి 1/2 కాదండి, ABC కదా 2 కదా, 2/1 హోల్ స్క్వేర్ దట్ ఈక్వల్స్ టు 4/1. ఇప్పుడు ఏరియా ఆఫ్ ట్రయాంగిల్కి ఏరియా ఆఫ్ ట్రయాంగిల్ ABCకి ఏరియా ఆఫ్ ట్రయాంగిల్ BDEకి మనకి ఆ ఏరియాస్ యొక్క రేషియోస్ వచ్చింది. మనకి క్వశ్చన్లో ఏమిచ్చారు? ABC ట్రయాంగిల్ యొక్క ఏరియా ఇచ్చారు. ఎంతనిచ్చారు? 44 సెంటీమీటర్ స్క్వేర్. అంటే 4 పార్ట్స్ 44 సెంటీమీటర్ స్క్వేర్ అయితే BDEకి ఎన్ని పార్ట్స్? 1 పార్ట్. 1 పార్ట్ ఎంత అవుతుంది? 4 1s are 4 1s are, సో 11 సెంటీమీటర్స్ స్క్వేర్స్ అనేది BDE ట్రయాంగిల్ యొక్క ఏరియా అవుతుంది. ఓకేనా, నెక్స్ట్ ప్రాబ్లం. A shopkeeper marks the price of the article in such a way that after allowing 28% discount, he wants a gain of 12%. If the market price is 224 rupees, then the cost price of the article is. ఒక షాప్ కీపర్ మార్కెట్ ప్రైస్ని ఒకదాన్ని డిసైడ్ చేసుకున్నాడు. ఎలా అండి? 28% డిస్కౌంట్ ఇచ్చినప్పటికీ అతనికి 12% గెయిన్ రావాలంట. అయితే ఆ ఆర్టికల్ యొక్క మార్కెట్ ప్రైస్ ఎంత అని ఇచ్చారు? 224 రూపీస్ అని ఇచ్చారు. అయితే దాని కాస్ట్ ప్రైస్ మనల్ని ఫైండ్ అవుట్ చేయమన్నారు. సో మార్కెట్ ప్రైస్ బై కాస్ట్ ప్రైస్ ఈక్వల్స్ టు ఎంత డిస్కౌంట్ ఇచ్చారు? 28% డిస్కౌంట్ ఇచ్చారు. అంటే ఎంత అవుతుంది డిస్కౌంట్? 100లో నుంచి 28% తీసేస్తే 72 అవుతుంది. అది డినామినేటర్లో రాసుకోవాలి. గెయిన్ ఎంత రావాలన్నారు? 12% గెయిన్ రావాలి అన్నారు. 12% గెయిన్ అంటే ఏమవుతుంది? 100%కి ప్లస్ 12 యాడ్ అయ్యి 112% అవుతుంది. ఓకే, దీనిని మనం సింప్లిఫై చేస్తే మార్కెట్ ప్రైస్ బై కాస్ట్ ప్రైస్ యొక్క రేషియో ఏమవుతుందంటే 14/9 అవుతుంది. ఓకే, నెక్స్ట్ మార్కెట్ ప్రైస్కి కాస్ట్ ప్రైస్కి ఒక రేషియోస్ వచ్చినాయి. దాని నుంచి మనం కాస్ట్ ప్రైస్ ఫైండ్ అవుట్ చేయొచ్చు కదా, ఎందుకంటే క్వశ్చన్లో మనకి మార్కెట్ ప్రైస్ ఎంతో ఇచ్చారు. సో మార్కెట్ ప్రైస్ అంటే 14 పార్ట్స్ 224 రూపీస్ అయినట్లయితే 9 పార్ట్స్ ఎంత అవుతుంది? సో సింప్లిఫై చేస్తే మీకు 144 రూపీస్ వస్తుంది. సో ఆ ఆర్టికల్ యొక్క కాస్ట్ ప్రైస్ ఏమవుతుంది? 144 రూపీస్ అవుతుంది. ఓకే, నెక్స్ట్ ప్రాబ్లం. If A lies in the first quadrant
and 6 tan A equals to 5. Then the value of 8 sin A minus 4 cos A by cos A plus 2 sin A is. సో ఇలాంటి ప్రాబ్లమ్స్ నేను ఆల్రెడీ అంటే ప్రీవియస్ మనం ఒక 2-3 డేస్ నుంచి ట్రిగ్నోమెట్రీ టాపిక్కి డిస్కస్ చేసుకుంటున్నాం. ఆ ట్రిగ్నోమెట్రీ టాపిక్లో ఇలాంటి ప్రాబ్లమ్స్ నేను ఈ ప్రాబ్లమ్ని ఒక 2-3 పద్ధతులుగా ఎలా సాల్వ్ చేయొచ్చు నేను ఆల్రెడీ మీతో చెప్పాను. మీలో చూసిన వాళ్ళకైతే వెంటనే ఐడియా వస్తుంది. ఓకేనా? వాటిలో ఒక ప్రొసీజర్ నేను ఇప్పుడు మీతో డిస్కస్ చేస్తాను. సో 6 tan A ఈక్వల్స్ టు 5 అన్నారు అంటే దాని నుంచి tan A ఏమవుతుంది? 5/6 అవుతుంది. మనకి ఏమి ఇచ్చారు? ఏం ఫైండ్ అవుట్ చేయమన్నారు? 8 sin A minus 4 cos A by cos A plus 2 sin A. సో సైన్ కాసుల్లో ఉంది కాబట్టి ఈ మొత్తంని ట్యాన్లోకి మార్చొచ్చా? బోత్ న్యూమరేటర్ అండ్ డినామినేటర్ని కాస్ ఏతో డివైడ్ చేసామనుకోండి, 8 ఇంటూ సైన్ ఏ బై కాస్ ఏ ఏమవుతుంది? ట్యాన్ ఏ మైనస్ 4 కాస్ ఏ బై కాస్ ఏ. కాస్ ఏ క్యాన్సిల్ అయ్యి 4 మిగులుతుంది. కాస్ ఏ బై కాస్ ఏ క్యాన్సిల్ అయ్యి 1 మిగులుతుంది. ప్లస్ 2 ఇంటూ సైన్ ఏ బై కాస్ ఏ ఏమవుతుంది? ట్యాన్ ఏ అవుతుంది. సో ట్యాన్ ఏ వాల్యూ మనకి తెలుసు కదా, సబ్స్టిట్యూట్ చేసుకుందాం. సో 8 ఇంటూ 5/6 మైనస్ 1 ప్లస్ 2 ఇంటూ 5/6. సో క్యాన్సిల్ అయిపోతుందా? 2 4s are 2 3s are 2 3s are. సో మొత్తం ఎల్సిఎం ఈ 3 కూడా క్యాన్సిల్ అయిపోతుంది. సో 20 మైనస్ 12/3 plus 5. So that equals to 8/8, that equals to 1. ఆన్సర్ 1 అవుతుంది. ఓకేనా? లేదా మీరు tan A 5/6 అని వచ్చింది కాబట్టి tan A ఫార్ములా ఏమవుతుందో మీకు తెలుసు కాబట్టి ఒక రైట్ యాంగిల్ ట్రయాంగిల్ తీసుకొని మీరు సైన్వి కాస్వి కూడా ఫార్ములాస్ నుంచి ఫైండ్ అవుట్ చేసి అవైనా సబ్స్టిట్యూట్ చేసుకోవచ్చు. ఓకేనా? ఎలా అయినా సాల్వ్ చేయండి, ఆన్సర్ అయితే వస్తుంది. ఓకే, నెక్స్ట్ ప్రాబ్లం. If addition means subtraction, subtraction means addition, multiplication means division and division means multiplication, then the value of. ఇలాంటి మోడల్ ప్రాబ్లమ్స్ మనకి యాప్టిట్యూడ్లో ఇస్తారు, అలానే రీజనింగ్లో కూడా ఇస్తారు. ఓకేనా? ఇంపార్టెంట్ మోడల్ అనే చెప్పొచ్చు. ఖచ్చితంగా ఒక మోడల్ క్వశ్చన్ అయితే ఖచ్చితంగా వస్తుంది మీకు. రీజనింగ్లో కన్ఫామ్గా వస్తుంది, యాప్టిట్యూడ్లో కూడా వచ్చే ఛాన్సెస్ ఉంటాయి. ఓకే, సో మనకి ఏమి ఇచ్చారు? ఆల్రెడీ ఇచ్చారు, కానీ ఇక్కడ ఉన్న సైన్స్ మనం చేంజ్ చేయాలి. ఎలా చేంజ్ చేయాలి? సబ్స్ట్రాక్షన్ ఏమవుతుంది? ఎడిషన్ అవుతుంది. కాబట్టి 14 + 12 మల్టిప్లికేషన్ ఏమవుతుంది? డివిజన్ అవుతుంది. డివైడెడ్ బై 3 ప్లస్ ఏమవుతుంది? సబ్స్ట్రాక్ట్ అవుతుంది. కాబట్టి -8 ఇంటూ 2 -15/8 మల్టిప్లికేషన్ ఏమవుతుంది? డివిజన్ అవుతుంది. డివైడెడ్ బై 2 మైనస్ ప్లస్ అవుతుంది. +4 -9 ఇంటూ 3. ఇలా మనం కన్వర్ట్ చేసుకున్నాక మనం ఫాలో చేయాల్సిందేంటి? బాడ్మాస్ రూల్. అంటే ఫస్ట్ బ్రాకెట్స్లో ఉన్నాయి సాల్వ్ చేయాలి, తర్వాత ఆఫ్, తర్వాత డివిజన్, తర్వాత మల్టిప్లికేషన్ అండ్ ఎడిషన్, తర్వాత సబ్స్ట్రాక్షన్. ఇలా మాత్రమే సాల్వ్ చేయాలి వీటిని. ఫస్ట్ మనకి బ్రాకెట్స్ లేవు, ఆఫ్ లేవు. నెక్స్ట్ డివిజన్ ఉందా? ఉంది. 3 4s are 12. తర్వాత మల్టిప్లికేషన్ 8 2s are 16. సో ఇక్కడ డివిజన్ ఉందా? ఉంది. 2 4s are 8 అండ్ మల్టిప్లికేషన్ ఉంది. 9 3s are 27. సో రాసుకోండి. సారీ అండి, ఇక్కడ నేను 14 అని రాశాను కానీ 42. ఓకేనా? 42. ఓకే, 42 + 4 -16 -15/4 + 4 -27. నెక్స్ట్ ఏం చేయాలి? మొత్తం ఎడిషన్స్ సబ్స్ట్రాక్షన్సే ఉన్నాయి. ఫస్ట్ ఏం చేయాలి? ఎడిషన్ చేయాలి, తర్వాత సబ్స్ట్రాక్షన్ చేయాలి. సో 46 -31/8 -27 దట్ ఈక్వల్స్ టు -15/19. సో సింపుల్, మీ అందరికీ వచ్చిన మోడల్ ఇది. జస్ట్ ఆ సింబల్స్ ఎలా చేంజ్ చేయాలి, ఎడిషన్ ప్లేస్లో ఏం రాసుకోవాలి, సబ్స్ట్రాక్షన్ ప్లేస్లో ఏం రాసుకోవాలి,
మల్టిప్లికేషన్ ప్లేస్లో ఏం రాసుకోవాలి, డివిజన్ ప్లేస్లో ఏం రాసుకోవాలి అన్నది క్వశ్చన్లో ఇస్తారు. దానిని బట్టి సబ్స్టిట్యూట్ చేసి సింప్లిఫై చేయటమే. సింప్లిఫై చేసేటప్పుడు ఈ మోడల్ ప్రాబ్లమ్స్ బాడ్మాస్ రూల్ మీద బేస్ అయ్యి సింప్లిఫై చేస్తాం. ఓకే, నెక్స్ట్ ప్రాబ్లం. ఇఫ్ x equals to 4 cos a plus 5 sin a and y equals to 4 sin a minus 5 cos a, then the value of x square plus y square is. ఇది కూడా మనం ఏదైతే డిస్కస్ చేసుకుంటున్నామో ట్రిగ్నోమెట్రీ మనం టాపిక్ చెప్పుకుంటున్నాం కదా ఇప్పుడు ప్రజెంట్. మీకు ఆల్రెడీ చెప్పాను ఈ మోడల్ ఏంటండి, ఏ కాస్ తీటా ప్లస్ బి సైన్ తీటా ఈక్వల్స్ టు పి, అలానే ఏ సైన్ తీటా మైనస్ బి కాస్ తీటా ఈక్వల్స్ టు క్యూ అయితే పీక్యూ అలానే ఏ అండ్ బి మధ్య రిలేషన్ కండిషన్ ఏం సాటిస్ఫై చేస్తుందని చెప్పుకున్నాం, పీ స్క్వేర్ ప్లస్ క్యూ స్క్వేర్ ఈక్వల్స్ టు ఏ స్క్వేర్ ప్లస్ బి స్క్వేర్. ఓకేనా, ఇది మనం ఒక ప్రాబ్లంలో చెప్పుకున్నప్పుడు ఇది గుర్తుపెట్టుకోమని కూడా చెప్పుకున్నాం. సో మనల్ని ఏమడిగారు, ఎక్స్ స్క్వేర్ ప్లస్ వై స్క్వేర్ అంటే పీ అండ్ క్యూ ప్లేస్లో ఎక్స్ అండ్ వై ఉందంతే. ఎక్స్ స్క్వేర్ ప్లస్ వై స్క్వేర్ అంటే మనకి ఏం ఫైండ్ అవుట్ చేయాలి, ఏ స్క్వేర్ ప్లస్ బి స్క్వేర్. ఏ స్క్వేర్ అంటే ఎంత, 4 స్క్వేర్ ప్లస్ 5 స్క్వేర్ దట్ ఈక్వల్స్ టు 16 ప్లస్ 25 దట్ ఈక్వల్స్ టు 41. ఓకేనా, వెరీ వెరీ సింపుల్. మీకు అర్థం అవ్వాలి కాబట్టి చెప్తున్నాను, కానీ మీరు యాప్టిట్యూడ్కి సంబంధించిన ప్రతి టాపిక్ నేర్చుకొని వాటి ఫార్ములాస్ నేర్చుకున్నట్లయితే దీనికి అసలు పెన్ యూజ్ చేయాల్సిన పని కూడా లేదు. ఏ స్క్వేర్ ప్లస్ బి స్క్వేర్ అంటే 16 ప్లస్ 25 అంటే 45 అని చూసి ఆన్సర్ పెట్టేసేయచ్చు. ఓకే, నెక్స్ట్ ప్రాబ్లం. ఇఫ్ ఎక్స్ మైనస్ వై ఈక్వల్స్ టు 4 అండ్ xy ఈక్వల్స్ టు 45 దెన్ ద వాల్యూ ఆఫ్ ఎక్స్ క్యూబ్ మైనస్ వై క్యూబ్ ఈజ్. ఈ ప్రాబ్లం కూడా మీకు ఏ సొల్యూషన్, మీరు ఇలాంటి ప్రాబ్లమ్స్కి ఒకటి కన్నా ఎక్కువ సొల్యూషన్స్ నేర్చుకొని ఉంటారు. మీకు ఎగ్జామ్లో ఏ సొల్యూషన్ ప్రొసీజర్ గుర్తొస్తే ఆ ప్రొసీజర్ ఫాలో అయిపోయి చేయండి. ప్రాక్టీస్ చేసేటప్పుడు ఒకటే ప్రొసీజర్ ప్రాక్టీస్ చేయండి. నేర్చుకునేటప్పుడు 2-3 నేర్చుకోండి, అవే గుర్తుంటాయి. ఒక్కొక్కసారి మనం నేర్చుకున్నది మర్చిపోయినా, ఒక ప్రొసీజర్ మర్చిపోయినా ఇంకొకటైనా గుర్తొస్తుంది కొంత టైం తర్వాత. ఓకే, నెక్స్ట్ మనకేమి ఇచ్చారు, ఎక్స్ మైనస్ వై ఈక్వల్స్ టు 4 అని ఇచ్చారు, ఎక్స్ వై ఈక్వల్స్ టు 45 అని ఇచ్చారు. ఎక్స్ క్యూబ్ మైనస్ వై క్యూబ్ ఫైండ్ అవుట్ చేయమంటున్నారు. డైరెక్ట్ ఫార్ములా ఉంది కదా, ఎక్స్ మైనస్ వై హోల్ క్యూబ్ ఈక్వల్స్ టు ఎక్స్ క్యూబ్ మైనస్ వై క్యూబ్ మైనస్ 3xy ఇంటూ ఎక్స్ మైనస్ వై. సబ్స్టిట్యూట్ చేయండి. ఎక్స్ మైనస్ వై హోల్ క్యూబ్ అంటే 4 క్యూబ్ అంటే అంత 64 ఈక్వల్స్ టు ఎక్స్ క్యూబ్ అంటే 4 క్యూబ్, సారీ ఎక్స్ క్యూబ్ మనకి తెలియదు, ఎక్స్ క్యూబ్ మైనస్ వై క్యూబ్ మైనస్ 3 ఇంటూ ఎక్స్వై అంటే 45 ఇంటూ ఎక్స్ మైనస్ వై అంటే 4. దీనిని మీరు మొత్తం మల్టిప్లై చేసి సింప్లిఫై చేస్తే ఎక్స్ క్యూబ్ మైనస్ వై క్యూబ్ ఈక్వల్స్ టు 604 ఆన్సర్ వస్తుంది. సింప్లిఫై చేయండి. ఓకేనా, నేను మ్యాక్సిమం అన్ని స్టెప్స్ చెప్తాను. 25 ప్రాబ్లమ్స్కి కూడా ఇలాంటి సింప్లిఫికేషన్స్, ఇదేముందండి ఈజీనే కదా, సింప్లిఫై చేసుకోండి. ఓకే, నెక్స్ట్ ప్రాబ్లం. అవుట్ ఆఫ్ 6 నెంబర్స్ ద సమ్ ఆఫ్ ఫస్ట్ 5 నెంబర్స్ ఈజ్ 7 టైమ్స్ ద 6th నెంబర్. సో 6 నెంబర్స్ ఉంటే ఫస్ట్ 5 నెంబర్స్ యొక్క సమ్ము 6th నెంబర్కి 7 టైమ్స్ ఉంటుందంట. ఇఫ్ దేర్ యావరేజ్ ఈజ్ 136, ఆ 6 నెంబర్స్ యొక్క యావరేజ్ 136 అయినట్లయితే దెన్ ద 6th నెంబర్ ఈజ్. 6th నెంబర్ ఏంటో మనల్ని ఫైండ్ అవుట్ చేయమన్నారు. సో ఎన్ని నెంబర్స్ ఉన్నాయి, 6 నెంబర్స్ ఉన్నాయి. సో ఫస్ట్, సెకండ్, థర్డ్, ఫోర్త్, ఫిఫ్త్, 6th. మనకేమి ఇచ్చారు, ఈ 5 నెంబర్స్ యొక్క సమ్ము 6th నెంబర్కి 7 టైమ్స్ ఉంటుంది అని ఇచ్చారు. సో 6th నెంబర్ని మనం ఎక్స్ అనుకున్నాం అనుకోండి, ఈ 5 నెంబర్స్ యొక్క సమ్ ఏమవుతుంది, 7 టైమ్స్ ద 6th నెంబర్ కాబట్టి 7x అవుతుంది. ఓకేనా, సో మనకి ఈ 6 నెంబర్స్ యొక్క యావరేజ్ ఇచ్చారు 136 అని. సో యావరేజ్ ఈక్వల్స్ టు సమ్ ఆఫ్ క్వాంటిటీస్ బై నెంబర్ ఆఫ్ క్వాంటిటీస్. ఇది ఫార్ములా మనం డిస్కస్ చేసుకున్నదే కదా. సో యావరేజ్ ఎంతండి, 136 ఈక్వల్స్ టు సమ్ ఆఫ్ క్వాంటిటీస్. ఈ 6 నెంబర్స్ యొక్క సమ్ము, 5 నెంబర్స్ యొక్క సమ్ము ఎంత అవుతుంది, 7x. 6th నెంబర్ ఎక్స్ అనుకున్నాం కాబట్టి 7x ప్లస్ ఎక్స్ ఎంత,
8x బై నెంబర్ ఆఫ్ క్వాంటిటీస్ ఎన్ని ఉన్నాయండి నెంబర్స్ 6 కాబట్టి 6. దీనిని మీరు సింప్లిఫై చేసుకుంటే x ఈక్వల్స్ టు 102 వస్తుంది ఆన్సర్. ఓకేనా, జస్ట్ క్యాన్సిల్ చేసుకొని సింప్లిఫై చేసుకొని ఒకసారి చెక్ చేసుకోండి కావాలంటే మీరు. ఓకే, నెక్స్ట్ ప్రాబ్లం. If the base of radii of two cylinders are in the ratio 3:4 and their heights are in the ratio 4:9, then the ratio of their respective volumes is. సిలిండర్కి సంబంధించిన రేడియై యొక్క రేషియో ఇచ్చారు 3:4 అని, హైట్స్ యొక్క రేషియో ఇచ్చారు 4:9 అని. వాటి యొక్క వాల్యూమ్స్ రేషియో ఫైండ్ అవుట్ చేయమంటున్నారు. సో వాల్యూమ్ ఆఫ్ సిలిండర్ ఫార్ములా ఏంటండి? పై ఆర్ స్క్వేర్ హెచ్. సో మనకి రేడియై ఇచ్చారు R1:R2 ఎంతండి రేషియో 3:4. హైట్స్ H1:H2 ఎంత 4:9. వాటి యొక్క వాల్యూమ్స్ రేషియో అన్నారు కాబట్టి పై R1² H1 బై పై R2² H2. సో పై క్యాన్సిల్ అయిపోతుంది. R1² అంటే R1 ఎంత అండి 3 అంటే 9 ఇంటూ H1 అంటే 4 బై R2² అంటే 4². సో 16 ఇంటూ H2 అంటే 9 క్యాన్సిల్, 4 1 జర్ 4 4 జర్, దట్ ఈక్వల్స్ టు 1/4 ఈక్వల్స్ టు 1:4. సో ఆ సిలిండర్ యొక్క వాల్యూమ్స్ రేషియో ఎలా ఉంటుందండి? 1:4 రేషియోలో ఉంటుంది. ఓకేనా, సింపుల్. మీరు ఫార్ములా నేర్చుకుంటే చాలు, దాంట్లో సబ్స్టిట్యూట్ చేసేయటమే. ఓకేనా, నెక్స్ట్. మీరు ఎగ్జామ్లో ఈ ఫార్ములాస్ ఇవన్నీ కూడా రాయాల్సిన పని లేదండి. పై క్యాన్సిల్ అయిపోతుందని తెలుసు, మీరు జస్ట్ ఇది వేసి క్యాన్సిల్ చేసి 1:4 అని పెట్టుకోవటమే. ఈ టాపిక్ నుంచి కూడా ఈ క్వశ్చన్ మనం ఒక 10 to 15 సెకండ్స్ లోపు చేయగలిగే క్వశ్చన్ ఇది కూడా. ఓకే, నెక్స్ట్ ప్రాబ్లం. A train crosses a pole in 12 seconds. ఒక ట్రైన్ ఒక పోల్ని 12 సెకండ్స్లో క్రాస్ చేస్తుందంట. అండ్ ఈ బ్రిడ్జ్ ఆఫ్ లెంత్ 170 మీటర్స్ ఇన్ 36 సెకండ్స్. ఒక బ్రిడ్జ్ అంటే 170 మీటర్స్ లెంత్ ఉన్న బ్రిడ్జ్ని క్రాస్ చేయడానికి దానికి పట్టిన టైం 36 సెకండ్స్ అంట. అయితే దెన్ ద స్పీడ్ ఆఫ్ ట్రైన్ ఈజ్. ట్రైన్ యొక్క స్పీడ్ మనల్ని ఫైండ్ అవుట్ చేయమంటున్నారు. ఓకే, అండ్ ఇక్కడ ఏంటి, పోల్ని క్రాస్ చేసేటప్పుడు బ్రిడ్జ్ని క్రాస్ చేసేటప్పుడు రెండు కేసెస్లో ట్రైన్ యొక్క స్పీడ్ ఏంటి, సేమ్ కదా. ట్రైన్ యొక్క లెంత్ మనకి తెలియదు. సో ట్రైన్ యొక్క లెంత్ని మనం సమ్ x మీటర్స్ అనుకుందాం. ఓకే, బ్రిడ్జ్ క్రాస్ చేస్తున్నప్పుడు టోటల్ ఆ లెంత్ మనం ఎంతగా కన్సిడర్ చేస్తాం? ఓకే సరే, ఓకే, పోల్ని క్రాస్ చేస్తున్నప్పుడు టైం ఎంత పట్టింది? టైం 12 సెకండ్స్ పట్టింది. ఇప్పుడు స్పీడ్ ఈక్వల్స్ టు డిస్టెన్స్ బై టైం. ఈ పోల్ని క్రాస్ చేసే కేసులో డిస్టెన్స్ ఎంతండి? ఎక్స్. ట్రైన్ లెంత్ ఎంతో అంతే అవుతుంది పోల్ని క్రాస్ చేసేటప్పుడు. పోల్ని క్రాస్ చేస్తున్నా లేదా ప్లాట్ఫామ్ మీద నుంచి ఒక మనిషిని క్రాస్ చేస్తుందన్నా ఇలాంటి వాటన్నిటికీ అక్కడ లెంత్ ఏం కన్సిడర్ చేస్తాం? ఆ క్రాస్ చేసే ట్రైన్ యొక్క లెంత్ ఏమవుతుందో దాన్ని డిస్టెన్స్గా కన్సిడర్ చేస్తాం. సో ఎక్స్ బై టైం ఎంత? 12 సెకండ్స్ స్పీడ్ వచ్చింది. నెక్స్ట్, ఈ బ్రిడ్జ్ని క్రాస్ చేసే కేసులో ట్రైన్ లెంత్ డిస్టెన్స్ ఏమవుతుంది? ట్రైన్ లెంత్ అలానే బ్రిడ్జ్ లెంత్ రెండింటిని యాడ్ చేసి డిస్టెన్స్గా కన్సిడర్ చేయాలి. ట్రైన్ లెంత్ మనకు తెలియదు కాబట్టి ఎక్స్ ప్లస్ బ్రిడ్జ్ లెంత్ 170 మీటర్స్. ఈ కేసులో స్పీడ్ ఏమవుతుంది? స్పీడ్ ఈక్వల్స్ టు డిస్టెన్స్ బై టైం. సో డిస్టెన్స్ ఏమవుతుంది? ట్రైన్ లెంత్ అలానే బ్రిడ్జ్ లెంత్ రెండు ఎక్స్ ప్లస్ 170 బై టైం. ఎంత టైంలో క్రాస్ చేసింది బ్రిడ్జ్ని? 36 సెకండ్స్ టైంలో క్రాస్ చేసింది. ఓకే, ఇప్పుడు ట్రైన్ ఈ పోల్ని క్రాస్ చేసేటప్పుడు అలానే ఈ బ్రిడ్జ్ని క్రాస్ చేసేటప్పుడు స్పీడ్ సేమ్ కాబట్టి x/12 ఈక్వల్స్ టు x ప్లస్ 170 బై 136 ఈ రెండింటిని ఈక్వల్ చేయొచ్చు. సో x/12 ఈక్వల్స్ టు x ప్లస్ 170 బై 36. దీనిని మీరు సింప్లిఫై చేసినట్లయితే x ఈక్వల్స్ టు 85 మీటర్స్ వస్తుంది.
అంటే ట్రైన్ యొక్క లెంత్ 85 మీటర్స్ వచ్చింది. సో స్పీడ్ ఈక్వల్స్ టు 85/12 మీటర్స్ పర్ సెకండ్. కానీ మనల్ని ఫైండ్ అవుట్ చేయమంది ఏంటి, కిలోమీటర్స్ పర్ అవర్స్లో ఫైండ్ అవుట్ చేయమన్నారు. సో మీటర్స్ పర్ సెకండ్స్ని కిలోమీటర్స్ పర్ అవర్స్లో ఫైండ్ అవుట్ కన్వర్ట్ చేయాలంటే ఇంటూ 18/5 వేయటమే. దీనిని సింప్లిఫై చేస్తే మీకు 25.5 కిలోమీటర్స్ పర్ అవర్ వస్తుంది. ఓకే, నెక్స్ట్ ప్రాబ్లం. A person sells an article at 10% below its cost price. కాస్ట్ ప్రైస్ కన్నా 10% తక్కువకి అతను అమ్ముతున్నాడంట. He had sold it for 332 rupees more. 332 రూపీస్ ఇంకా ఎక్కువకి కనుక అమ్మినట్లయితే he would have made a profit of 20%. 20% ప్రాఫిట్ వచ్చేదంట. వాట్ ఈజ్ ద ఒరిజినల్ సెల్లింగ్ ప్రైస్? సో ఒరిజినల్గా కాస్ట్ ప్రైస్ మనం 100% అనుకుంటే అతను ఎంతకు అమ్మాడండి సెల్లింగ్? 10% లాస్కి అమ్మాడు, అంటే 90%కి అమ్మాడు. అతను ఈ 90%కి అమ్మేదానికన్నా 332 రూపీస్ ఎక్కువ కనుక అమ్మినట్లయితే అతనికి 20% ప్రాఫిట్ వచ్చేదంట. 20% ప్రాఫిట్ అంటే 120% కదా. సో ప్రాఫిట్ అయినా లాస్ అయినా మనం దేనిని బేస్ చేసుకుంటాం? కాస్ట్ ప్రైజ్ని బేస్ చేసుకునే కదా చూసుకుంటాం. సో 20% ప్రాఫిట్ వచ్చిందంటే 120% అయ్యింది. ఓకేనా, ఈ స్టెప్ క్లియర్ అయింది కదా. అతను 10% లాస్కి అమ్మాడు. కాస్ట్ ప్రైస్ 100% అయితే సెల్లింగ్ ప్రైస్ ఏమవుతుంది? 90% అవుతుంది. ఈ సెల్లింగ్ ప్రైస్ కన్నా 332 రూపీస్ ఎక్కువ అమ్మడం వల్ల అతనికి 20% ప్రాఫిట్ వస్తుందంట, అంటే 120% అయ్యేది. ఈ రెండింటి మధ్య డిఫరెన్స్ ఎంతండి? 30%. 30% అంటే ఎన్ని రూపీస్? 332 రూపీస్. మనల్ని ఏం ఫైండ్ అవుట్ చేయమన్నారు? వాట్ ఈస్ ద ఒరిజినల్ సెల్లింగ్ ప్రైస్ ఆఫ్ ద ఆర్టికల్? ఆ ఆర్టికల్ యొక్క ఒరిజినల్ సెల్లింగ్ ప్రైస్ ఎంత? 90% కదా. సో 90% అంటే ఎంతో ఫైండ్ అవుట్ చేయండి. ఓకే, 33 మీరు మల్టిప్లై చేస్తే 996 రూపీస్ వస్తుంది దీని ఆన్సర్. ఓకే, నెక్స్ట్ ప్రాబ్లం. A, B, C can individually complete a piece of work in 24, 15 and 12 days. A, B, C ఇండివిజువల్గా ఒక వర్క్ని 24 డేస్లో ఏ కంప్లీట్ చేస్తే, B 15 డేస్లో కంప్లీట్ చేస్తే, C 12 డేస్లో కంప్లీట్ చేస్తారంట. అయితే B అండ్ C స్టార్టెడ్ వర్క్ అండ్ వర్క్డ్ ఫర్ 3 days. B అండ్ C ఇద్దరూ కలిపి ఆ వర్క్ని 3 days చేశారంట. ఆ తర్వాత ఆ వర్క్ని వదిలేశారు అండ్ లెఫ్ట్ అని చెప్పారు. ద నెంబర్ ఆఫ్ డేస్ రిక్వైర్డ్ బై ఏ అలోన్ టు కంప్లీట్ ద రిమైనింగ్ వర్క్. వాళ్ళు 3 days చేసి వెళ్ళిపోగా మిగిలిన వర్క్ని ఏ ఒక్కళ్ళే కంప్లీట్ చేయడానికి ఎంత టైం పడుతుందో మనల్ని ఫైండ్ అవుట్ చేయమన్నారు. ఓకేనా, చాలా సింపుల్. ఏ ఒక్కళ్ళే వర్క్ చేయడానికి ఎన్ని డేస్ పడుతుంది? 24 days. బి ఒక్కరే వర్క్ చేయడానికి ఎన్ని డేస్ పడుతుంది? 15 days. సి ఒక్కరే వర్క్ చేయడానికి 12 days పడుతుంది. సో ఈ మూడింటికి మీరు ఎల్సిఎం ఫైండ్ అవుట్ చేయండి. సో ఈ మూడింటికి ఎల్సిఎం ఎంత అవుతుందంటే 120 అవుతుంది. సో మనకు ఒక ఫార్ములా ఉంది, ఎఫిషియన్సీ ఇంటూ టైం ఈక్వల్స్ టు వర్క్. ఓకే, ఇది ఫార్ములా నేను ఆల్రెడీ చెప్పాను, గుర్తుపెట్టుకోండి. ఇప్పుడు ఈ ఎల్సిఎం మనం ఏదైతే ఫైండ్ అవుట్ చేస్తామో ఇది టోటల్ వర్క్గా కన్సిడర్ చేయండి. దీని నుంచి ఏ, బి అండ్ సి యొక్క ఎఫిషియన్సీ ఫైండ్ అవుట్ చేయొచ్చు కదా. ఎఫిషియన్సీ ఇంటూ టైం ఈక్వల్స్ టు వర్క్ అవుతుంది. ఎఫిషియన్సీ అంటే వర్క్ బై టైం. 120 వర్క్ని 24 days కాబట్టి 120/24 అంటే ఏ యొక్క ఎఫిషియన్సీ 5 అవుతుంది. 120/15. బి యొక్క ఎఫిషియన్సీ 8 అవుతుంది. సి 120/12. సి యొక్క ఎఫిషియన్సీ 10 అవుతుంది. ఓకే, ఎఫిషియన్సీస్ కూడా వచ్చినాయి కదా. సో ఏ, బి అండ్ సి ఇద్దరూ కలిపి ఎన్ని డేస్ వర్క్ చేశారు? 3 days వర్క్ చేశారు. వాళ్ళ ఎఫిషియన్సీస్ ఎంత? బి అండ్ సివి 8 and 10 ఇద్దరూ కలిశారు కాబట్టి 8 + 10 × 3 days. సో 18 × 3 అంటే 54. ఇంత పార్ట్ వర్క్ వాళ్ళు కంప్లీట్ చేశారు. ఓకే, ఎఫిషియన్సీ ఇంటూ టైం ఏమవుతుంది? వర్క్ అవుతుంది. ఇద్దరూ కలిసి 54% వర్క్ చేసి 54 వర్క్ చేసి వెళ్ళిపోయారు. రిమైనింగ్ వర్క్ ఎంత? టోటల్ 120. 120లోంచి 54ని సబ్స్ట్రాక్ట్ చేసామనుకోండి, వర్క్ ఏమవుతుంది?
66. ఈ 66 వర్క్ని ఎన్ని డేస్లో కంప్లీట్ చేస్తారు అంటే ఎఫిషియన్సీ ఇంటూ టైం ఈక్వల్స్ టు వర్క్ ఫార్ములాలో మనకేం కావాలి, టైం కావాలి. అంటే వర్క్ బై ఎఫిషియన్సీ. వర్క్ ఎంత రిమైనింగ్ ఉంది, 66 ఉంది. ఎఫిషియన్సీ యొక్క ఎఫిషియన్సీ ఎంత, 5. అంటే ఇతను 13/1/5 డేస్లో ఆ రిమైనింగ్ వర్క్ని కంప్లీట్ చేయగలుగుతాడు. ఓకేనా? సో టైమ్ అండ్ వర్క్ మీరు అన్ని ప్రాబ్లమ్స్ సాల్వ్ చేసిన వాళ్ళకి ఈజీగానే ఉంటుంది, అర్థమై కూడా ఉంటుంది. నెక్స్ట్ ప్రాబ్లం. 4,300 rupees becomes 4,644 rupees in 2 years at simple interest at a certain rate %. 4,300 rupees అనేవి 2 yearsలో 4,644 rupees అయినాయి అంట. Find the principal amount that will become 10,104 rupees in 5 years at the same rate of interest. సేమ్ రేట్ ఆఫ్ ఇంట్రెస్ట్లో ఎంత ప్రిన్సిపల్ 10,104 రూపీస్ అవుతుంది 5 ఇయర్స్లో మనల్ని ఫైండ్ అవుట్ చేయమన్నారు. ఫస్ట్ ఈ హింట్ని బేస్ చేసుకొని 2 ఇయర్స్కి 4,300 అనేది 4,644 అయ్యింది. అంటే 2 ఇయర్స్లో సింపుల్ ఇంట్రెస్ట్ ఎంత అవుతుంది, ఈ రెండింటి మధ్య డిఫరెన్స్ ఎంత, 334 రూపీస్ అయింది. అంటే 1 ఇయర్కి సింపుల్ ఇంట్రెస్ట్ ఎంత అవుతుంది, 334/2 చేయండి, 172 రూపీస్ అవుతుంది. సో మనకి ప్రిన్సిపల్ తెలుసు 4,300 రూపీస్ అని, సింపుల్ ఇంట్రెస్ట్ వచ్చింది 172 రూపీస్ అని, టైం తెలిసింది 1 ఇయర్ అని. అయితే దీని నుంచి మనం రేట్ ఆఫ్ ఇంట్రెస్ట్ ఫైండ్ అవుట్ చేయొచ్చు కదా. రేట్ ఆఫ్ ఇంట్రెస్ట్కి ఫార్ములా ఏంటి, సింపుల్ ఇంట్రెస్ట్ ఈక్వల్స్ టు PTR/100 నుంచే రేట్ ఆఫ్ ఇంట్రెస్ట్ ఫార్ములా ఏమవుతుంది, సింపుల్ ఇంట్రెస్ట్ ఇంటూ 100 బై ప్రిన్సిపల్ ఇంటూ టైం. సో సబ్స్టిట్యూట్ చేయండి, 172 ఇంటూ 100 బై 4,300 ఇంటూ 1 ఇయర్ కాబట్టి 1 క్యాన్సిల్ అయిపోతుంది, 4%. రేట్ పర్సెంట్ ఎంత, 4%. మనల్ని ఏం ఫైండ్ అవుట్ చేయమన్నారు, ప్రిన్సిపల్ అమౌంట్ ఫైండ్ అవుట్ చేయమన్నారు. అయితే దాని యొక్క అమౌంట్ ఎంత అవుతుందో ఇచ్చారు, ఇయర్స్ ఎంతో ఇచ్చారు, రేట్ పర్సెంట్ ఇక్కడ ఎంతో అంతే అన్నారు. సో రేట్ పర్సెంట్ ఫైండ్ అవుట్ చేసాం కదా. సో మనకి అమౌంట్ తెలిసింది 10,104 రూపీస్ అని, టైం తెలిసింది 5 ఇయర్స్ అని, రేట్ పర్సెంట్ తెలిసింది 4% అని. సో దీని నుంచి మనం ప్రిన్సిపల్ వాల్యూ ఫైండ్ అవుట్ చేయాలి. సో ప్రిన్సిపల్కి, అమౌంట్కి, టైంకి, రేట్ పర్సెంట్కి ఉన్న రిలేషన్తో ఫార్ములా ఏంటంటే ప్రిన్సిపల్ ఈక్వల్స్ టు 100 ఇంటూ అమౌంట్ బై 100 ప్లస్ TR అంటే టైం ఇంటూ రేట్ పర్సెంట్. సో 100 ఇంటూ 10,104 బై 100 ప్లస్ 5 ఇంటూ 4 దట్ ఈక్వల్స్ టు 100 ఇంటూ 10,104 బై 20 కాబట్టి 120. సో 0 క్యాన్సిల్ అయిపోతుంది. మీరు ఇది మొత్తం సింప్లిఫై చేసినట్లయితే మీకు 8,420 రూపీస్ వస్తుంది. ఓకేనా? సో మనకి ఫస్ట్ ఇచ్చిన హింట్ నుంచి మనము రేట్ పర్సెంట్ ఫైండ్ అవుట్ చేసాం. సెకండ్ మనల్ని అమౌంట్, టైము ఇచ్చారు. ఫస్ట్ దాని నుంచి రేట్ పర్సెంట్ ఉంది, ప్రిన్సిపల్ ఫైండ్ అవుట్ చేయాలి. 100 ఇంటూ అమౌంట్ బై 100 ప్లస్ TR అనే ఫార్ములా యూజ్ చేసుకొని ఫైండ్ చేసాం. నెక్స్ట్ ప్రాబ్లం. ఇన్ ట్రయాంగిల్ ABC, MN parallel to BC, the area of quadrilateral MBCN is 130 square centimeters. If AN is to NC is 4:5, then the area of triangle MN is. సో మీకు చదవగానే కొంచెం గజిబిజిగా ఉంటుంది ఈ మెన్సురేషన్ జామెట్రీ ప్రాబ్లమ్స్. ఏం లేదు, జామెట్రీలో మీకు ఏది ఇచ్చినా సరే ఫస్ట్ ఇచ్చిన దాన్ని బేస్ చేసుకొని డయాగ్రామ్ డ్రా చేసుకోండి. ట్రయాంగిల్ ABC ఇచ్చారు, ABC, BC ప్యారలల్ MN, MN BC రెండు ప్యారలల్గా ఉన్నాయి అని ఇచ్చారు. అండ్ ఇంకొకటి ఏంటంటే నేను ఇక్కడ మీకు డ్రా చేస్తున్నాను, కానీ ఈ షిఫ్ట్ 1లో ఈ డయాగ్రామ్ కూడా మీకు క్వశ్చన్ పేపర్లోనే ఇచ్చినట్లు ఉన్నారండి. ఓకేనా? ఇచ్చినట్లే నాకు గుర్తు. ఓకే, ఏమన్నారు మనకి, ఈ క్వాడ్రిలేటరల్ యొక్క
ఏరియా ఇచ్చారు 130 స్క్వేర్ సెంటీమీటర్స్ అని. ఏఎన్ ఈజ్ టు ఎన్సి, ఏఎన్ ఎంత 4, ఎన్సి ఎంత 5 అని ఇచ్చారు. మనల్ని ఏం ఫైండ్ అవుట్ చేయమన్నారు, ఏరియా ఆఫ్ ఎంఎన్ఏ. సో దీని యొక్క ఏరియా ఫైండ్ అవుట్ చేయమన్నారు. ఇప్పుడు చూడండి, ట్రయాంగిల్ ఏ ఏరియా ఆఫ్ ఏఎన్ఎం బై ఏబిసి, దీని నుంచి మనం ఒకటి 4 అయ్యింది, ఏబిసిలో ఈ ఏసీ మొత్తం కాబట్టి 9 అవుతుంది. కాబట్టి 4 స్క్వేర్ 60, 9 స్క్వేర్ 81. సో ఈ టోటల్ ఏబిసి యొక్క ఏరియా ఎంత అయ్యింది, 81 అయ్యింది. మనకి దీని ఏరియా ఎంతని ఇచ్చారు, 65 అని ఇచ్చారు. 65ఏనా, 65 అని ఇవ్వటం కాదు. ఇప్పుడు మనకి టోటల్ ఈ ఏబిసి 81 అని ఉంది. ఈ ఏఎన్ఎం వరకు ఎంత అని వచ్చింది, 16 అని వచ్చింది. ఇది 16 అంటే ఇది ఎంత అవుతుంది, 81 మైనస్ 16 ఏమవుతుంది, 65 అవుతుంది కదా, 65 పార్ట్స్ అవుతుంది. కానీ మనకి ఈ ఎంఎన్బిసి దీని యొక్క ఏరియా మనకి ఎంతని ఇచ్చారు, 130 స్క్వేర్ సెంటీమీటర్స్ అని ఇచ్చారు. అంటే 65 పార్ట్స్ 130 స్క్వేర్ సెంటీమీటర్స్ అయితే ఈ 16 పార్ట్స్ ఏమవుతుంది, 65 2s 16 × 2 32 సెంటీమీటర్ స్క్వేర్. ఓకేనా, మనం దీనిని బేస్ చేసుకొని ఫైండ్ అవుట్ చేసాం. 16 స్క్వేర్ 4 స్క్వేర్ టోటల్ 9 స్క్వేర్ అని. సో ఈ టోటల్ 81 అయితే ఇంతవరకు ఏమవుతుంది, 16 అవుతుంది. 81 మైనస్ 16 ఈ కొంచెం పార్ట్ ఏమవుతుంది, 65 అవుతుంది. కానీ మనకి ప్రాబ్లంలో ఈ మిగిలిన ఈ క్వాడ్రిలేటరల్ యొక్క ఏరియా ఇచ్చారు కదా 130 స్క్వేర్ సెంటీమీటర్స్ అని. సో 65 పార్ట్స్ 130 స్క్వేర్ సెంటీమీటర్స్ అయితే 16 పార్ట్స్ ఏమవుతుంది, 32 అవుతుంది. ఓకే, నెక్స్ట్, ద రేడియస్ ఆఫ్ ఏ సర్క్యులర్ గార్డెన్ ఈజ్ 42 meters. సర్క్యులర్ గార్డెన్ యొక్క రేడియస్ ఇచ్చారు 42 meters అని. ద డిస్టెన్స్ కవర్డ్ బై రన్నింగ్ 8 rounds అరౌండ్ ఇట్ ఈజ్. 8 rounds దానికి రన్నింగ్ చేస్తే రౌండ్గా కవర్ చేసే డిస్టెన్స్ ఎంత అన్నారు. సో రౌండ్గా తిరుగుతున్నారు అంటే మనల్ని ఏం ఫైండ్ అవుట్ చేయమన్నట్టు, సర్కంఫరెన్స్ ఫైండ్ అవుట్ చేయొచ్చు. సో సర్కిల్ యొక్క సర్కంఫరెన్స్కి ఫార్ములా ఏంటి, 2πr. ఓకే, 1 రౌండ్కి ఒక్కసారి అయితే 2πr. కానీ మనల్ని ఏమడిగారు, 8 times అన్నారు కాబట్టి 8 rounds కదా, 8 × 2πr. సబ్స్టిట్యూట్ చేయండి. 8 × 2 × π అంటే 22/7 ఇంటూ రేడియస్ ఎంతని ఇచ్చారు, 42. 7 6 42. మీరు మొత్తం మల్టిప్లై చేసినట్లయితే 211 meters వస్తుంది. ఓకే, నెక్స్ట్ ప్రాబ్లం. The ratio of number of boys and girls in a school of 640 students is 5:3. సో ఒక 640 స్టూడెంట్స్ ఉన్న స్కూల్లో బాయ్స్ అండ్ గర్ల్స్ యొక్క రేషియో 5:3 అంట. ఇఫ్ 30 more girls are admitted in the school, then how many more boys should be admitted so that the ratio of boys to that girls become 14/9. సో 14:9 అవ్వాలి అంటే ఎంతమంది బాయ్స్ జాయిన్ అవ్వాల్సి ఉంటుంది. ఫస్ట్ ఎంతమంది అని ఇచ్చారు, 640 స్టూడెంట్స్ ఉన్నారు అని ఇచ్చారు. బాయ్స్ అండ్ గర్ల్స్ యొక్క రేషియో ఎంత, 5:3. 5 + 3 అంటే ఎంత, 8. సో ఒక పార్ట్కి ఎంతమంది, 80 స్టూడెంట్స్ ఉన్నారు. సో ఇప్పుడు బాయ్స్ ఎంత అవుతారు, 5 రేషియో కాబట్టి 5 × 80 దట్ ఈక్వల్స్ టు 400 అవుతారు. గర్ల్స్ ఏమవుతారు, 3 × 80 దట్ ఈక్వల్స్ టు 240 members అవుతారు. అయితే గర్ల్స్కి ఇంకో 30 members యాడ్ అయ్యారంట. బాయ్స్కి ఎంతమంది యాడ్ అవ్వడం ద్వారా బాయ్స్ అండ్ గర్ల్స్ యొక్క రేషియో 14/9 అవుతుందో మనల్ని ఫైండ్ అవుట్ చేయమన్నారు. బాయ్స్ ఎంతమంది యాడ్ అవ్వాలో మనకు తెలియదు కాబట్టి 400 + x బై గర్ల్స్కి ఎంతమంది యాడ్ అయ్యారని చెప్పారు, 30 members. 240 + 30 ఈక్వల్స్ టు 14/9 దట్ ఈక్వల్స్ టు 400 + x బై 270 ఈక్వల్స్ టు 14/9.
దీనిని మొత్తం మీరు సింప్లిఫై చేస్తే x ఈక్వల్స్ టు 20 వస్తుంది. సో ఎంతమంది బాయ్స్ యాడ్ అవ్వాలి అంటే 20 మెంబర్స్ యాడ్ అవ్వడం ద్వారా వాళ్ళ యొక్క రేషియో 14:9 అవుతుంది. నెక్స్ట్, if a plus b equals to 45 degrees, then the value of 2 into 1 plus tan a into 1 plus tan b is. ఇది డైరెక్ట్గా సాల్వ్ చేసేదే అండి. a plus b 45 degrees అయినట్లయితే 1 plus tan a into 1 plus tan b యొక్క వాల్యూ 2 అవుతుంది. 2 ఇచ్చారు కాబట్టి 2 into 2 ఈక్వల్స్ టు 4, ఆన్సర్ 4 అవుతుంది. ట్రిగ్నోమెట్రీ నుంచి ప్రాబ్లం ఇచ్చినప్పటికీ ఈ ప్రాబ్లంకి పెన్ కూడా యూజ్ చేయాల్సిన పని లేకుండా ఆన్సర్ టిక్ పెట్టడమే. ఓకేనా? నెక్స్ట్ ప్రాబ్లం. If the length of a rectangle is increased by 40% and the breadth is decreased by 20%, then the area of rectangle is increased by x%, then the value of x is. ఈ పర్సంటేజ్ ఎఫెక్ట్ ఆన్ ఏరియా ఆఫ్ రెక్టాంగిల్కి ఫార్ములా వచ్చేసేటప్పటికి a ప్లస్ b ప్లస్ a ఇంటూ b బై 100. సో ఏ అంటే ఇంక్రీజ్ అయ్యింది, 40% ఇంక్రీజ్ అయ్యింది కాబట్టి ఇది ప్లస్ ఏ ఉంటుంది. డిక్రీజ్డ్ 20% డిక్రీజ్ అయింది అన్నారు. డిక్రీజ్ అయిన దానికి మైనస్ గుర్తు రాసుకోవాలి. -20 మైనస్ 40 ఇంటూ 20. ఇక్కడ మైనస్ ఎందుకు వచ్చిందంటే 40 పాజిటివ్ అయినా 20 డిక్రీజ్ అయింది కాబట్టి మైనస్ అవుతుంది, కాబట్టి ఈ ప్లస్ కాస్త మైనస్ అయిపోతుంది బై 100. సో దీనిని మీరు సింప్లిఫై చేస్తే 12% ఆన్సర్ వస్తుంది. ఓకే, నెక్స్ట్ ప్రాబ్లం. ఇఫ్ x పవర్ 2a ఈక్వల్స్ టు y పవర్ 2b ఈక్వల్స్ టు z పవర్ 2c is not equals to 0 and x square equals to yz, then the value of ab plus bc plus ca by bc is. సో ఇది ఎలా సాల్వ్ చేయొచ్చు అంటే నాట్ ఈక్వల్స్ టు 0 అన్నారు కాబట్టి x పవర్ 2a ఈక్వల్స్ టు k అనుకుంటే x ఏమవుతుంది, k పవర్ 1/2a అవుతుంది. సేమ్ y పవర్ 2b ఈక్వల్స్ టు k అనుకుంటే y ఈక్వల్స్ టు k పవర్ 1/2b అవుతుంది. సేమ్ z పవర్ 2c ఈక్వల్స్ టు k అనుకుంటే z ఈక్వల్స్ టు k పవర్ 1/2c అవుతుంది. ఓకే, x y z ఫైండ్ అవుట్ చేసాం కదా. ఇంకొకటి మనకి ఏమి ఇచ్చారు, ఎక్స్ స్క్వైర్ ఈక్వల్స్ టు yz అని ఇచ్చారు. సో సబ్స్టిట్యూట్ చేయండి. ఎక్స్ స్క్వైర్ అంటే k పవర్ 1/2a హోల్ స్క్వైర్ ఈక్వల్స్ టు k పవర్ 1/2b ఇంటూ k పవర్ 1/2c. సో ఇదేమవుతుంది, k పవర్ 2/2a ఈక్వల్స్ టు k పవర్ 1/2b ఇంటూ k పవర్ 1/2c. సో బేసెస్ ఈక్వల్గా ఉంటే పవర్స్ని కూడా మనం ఈక్వల్ చేయొచ్చు. ఇవి రెండు యాడ్ అవుతాయి. a పవర్ m ఇంటూ a పవర్ n ఈక్వల్స్ టు a పవర్ m ప్లస్ n అవుతుంది కాబట్టి. సో 2/2a ఈక్వల్స్ టు 1/2b ప్లస్ 1/2c. సో 2 క్యాన్సిల్ అయిపోతుంది. 1/a ఈక్వల్స్ టు దీన్ని ఎల్సిఎం తీసి యాడ్ చేస్తే c ప్లస్ b/2bc అవుతుంది. దీని నుంచి 2bc ఈక్వల్స్ టు ac ప్లస్ ab అవుతుంది. ఓకే, మనల్ని ఏం ఫైండ్ అవుట్ చేయమన్నారు, ab ప్లస్ bc ప్లస్ ca బై bc ఫైండ్ అవుట్ చేయమన్నారు. ఇక్కడ చూడండి, ac ప్లస్ ab అంటే ac ప్లస్ ab ఏమయ్యింది మనకి 2bc అయింది కదా. సబ్స్టిట్యూట్ చేయండి. 2bc ప్లస్ bc బై bc, దట్ ఇంప్లైస్ 3bc బై bc. bc క్యాన్సిల్ అయిపోతుంది, ఆన్సర్ 3 వస్తుంది. ఓకే, నెక్స్ట్ ప్రాబ్లం. ఇఫ్ ద నెంబర్ 1005x4 is completely divisible by 8, then the smallest integer in the place of x will be. డివిజిబిలిటీ రూల్స్ వస్తే ఈ ప్రాబ్లం చేసేయచ్చు. డివిజిబుల్ బై 8 అవ్వాలంటే లాస్ట్ 3 డిజిట్స్ 8తో డివిజిబుల్ అయి ఉండాలి. 5x/4 ఆప్షన్స్ త్రూ వెరిఫికేషన్ చేసుకుంటే మీకు ఆప్షన్ డి 0 ఉంది. 504 అనేది 8తో డివిజిబుల్ అవుతుంది. 863. ఓకేనా, డివిజిబిలిటీ రూల్స్ నేర్చుకుంటే మీరు ఆప్షన్స్ని అక్కడ సబ్స్టిట్యూట్ చేసుకొని వెరిఫై చేసుకోవచ్చు. నెక్స్ట్ డేటా ఇంటర్ప్రిటేషన్ ప్రాబ్లమ్స్ అండి. వాళ్ళు ఇచ్చిన టేబుల్ అయితే ఇది. డిఫరెంట్ ఇయర్స్లో ఒక కంపెనీ డిఫరెంట్ టైప్స్ ఆఫ్ కార్స్ని ప్రొడ్యూస్ చేసిన
దానిని బట్టి మనకు ఒక టేబుల్ ఇచ్చారు. ABCDE అనే మోడల్స్ 2012 నుంచి 2017 వరకు ఇన్ థౌజండ్స్ అని ఇచ్చారు. ఇన్ థౌజండ్స్ అని ఇచ్చినా, ఇన్ ల్యాక్స్ అని ఇచ్చినా, ఎలా ఇచ్చినా ఆ జీరోస్ అన్నీ క్యాన్సిల్ అయిపోతున్నాయి కాబట్టి ఇక్కడ ఉన్న వాటిని మీరు కన్సిడర్ చేసుకుంటే సరిపోతుంది. ఏమిచ్చారు? ఫస్ట్ ఈ టేబుల్ని బేస్ చేసుకుని మనకి 4 క్వశ్చన్స్ ఇచ్చారు. ఆ 4 సాల్వ్ చేద్దాం. In the year 2013 and 2014 are taken together, which type of cars constitute exactly 25% of the total number of cars produced in those 2 years? So 2013 and 2014. 2013లో 130, 2014లో 170. సో టోటల్ ఎంత అండి? 130 ప్లస్ 170 దట్ ఈక్వల్స్ టు 300. సో ఈ 300 కార్స్లో ఎగ్జాక్ట్గా 25%. 300లో 25% అంటే ఎంత? 75. సో 75 ఏమి ప్రొడ్యూస్ చేసినాయి, ఏ టైపు అని చూసుకుంటే మీరు 13 and 14 యాడ్ చేసుకుంటూ ఉండండి. 22 ప్లస్ 32 కాదు, 18 ప్లస్ 43 కాదు, 32 ప్లస్ 26 కూడా 75 కాదు, 40 ప్లస్ 35 75. అంటే ఏ మోడల్? డి మోడల్. డి ఎక్కడుందో ఆ ఆప్షన్ టిక్ చేయండి. నెక్స్ట్, ద పర్సంటేజ్ ఆఫ్ డిక్రీజ్ ఇన్ ద ప్రొడక్షన్ ఆఫ్ విచ్ టైప్ ఆఫ్ కార్ ఇన్ 2017 విత్ రిఫరెన్స్ టు ద 2016 వాజ్ మ్యాక్సిమమ్. సో 2017 అండ్ 2016 కంపేర్ చేసుకోవాలి. ఏది మనకి తక్కువ అయ్యిందో చెప్పాలి. ఇక్కడ చూడండి, 2016లో ఏ టైపు? ఇవి 36 అయితే 12, ఇవి 12 అయితే 48. ఇది ఇంక్రీజ్ అయ్యింది, అసలు ఇది కన్సిడర్ చేయాల్సిన పని లేదు. 44 and 40, 38, 22, 50 and 28. వీటన్నిటికన్నా ఇది తక్కువ కాబట్టి ఇది కూడా మనం సాల్వ్ చేయక్కర్లేదు. నెక్స్ట్, ఏ టైప్లో ఎంత వరకు డిక్రీజ్ అయ్యింది? పర్సంటేజ్ ఆఫ్ డిక్రీజ్కి ఫార్ములా ఏంటి? డిఫరెన్స్ బై బిగ్ నెంబర్ ఇంటూ 100. సో 36 and 12 మధ్య డిఫరెన్స్ ఎంత? 24 బై బిగ్ నెంబర్ 36 ఇంటూ 100 చేస్తే మీకు 66.6% వచ్చింది. అలానే మీరు డి టైప్ని, ఈ టైప్ని, సి టైప్ని అన్నిటినీ సాల్వ్ చేయండి. వీటి అన్నిటినీ సాల్వ్ చేస్తే మీకు అన్నింటికన్నా ఇదే ఎక్కువ పర్సంటేజ్ ఉంటుంది. సో ఏ మోడల్ అనేది కరెక్ట్ అవుతుంది. ఓకే, నెక్స్ట్, in the year 2015, which type of car constitutes exactly 20% of the total number of cars produced in that year? 2015లో టోటల్ ప్రొడ్యూస్ అయిన దాంట్లో టోటల్ ఎన్ని ప్రొడ్యూస్ అయినాయి? 100 ప్రొడ్యూస్ చేశారు. వీటిలో ఎగ్జాక్ట్గా 20% ఏ మోడల్ని ప్రొడ్యూస్ చేశారో మనల్ని ఫైండ్ అవుట్ చేయమంటున్నారు. 100లో 20% అంటే 20. 2015లో ఏ టైపు? 18, బి 22, సి 26, డి 14, ఈ ఎంత? 20. ఎగ్జాక్ట్గా సరిపోయింది కదా, అంటే ఈ అనేది కరెక్ట్ ఆన్సర్. ఈ మనకి ఏ ఆప్షన్ ఇస్తే ఆ ఆప్షన్ టిక్ చేయాలి. ఇంక ఇది సాల్వ్ చేయాల్సిన పని కూడా లేదు కదండి. ఓకేనా? 2015లో టోటల్గా ఎన్ని అయితే ప్రొడ్యూస్ చేశారో టోటల్లో నుంచి 20%ని ఎగ్జాక్ట్గా ఏ మోడల్ ప్రొడ్యూస్ చేశారు అంటే టోటల్లో 20% అంటే ఎంత? 20. సో 20ని ఏ మోడల్? ఈ మోడల్. టిక్ పెట్టేసేయటమే, చూసి టిక్ పెట్టేసేయటమే. చాలా సింపుల్గా ఇచ్చారు డేటా ఇంటర్ప్రిటేషన్ కూడా ఈ షిఫ్ట్లో. ద పర్సంటేజ్ ఆఫ్ ఇంక్రీజ్ ఇన్ ద టోటల్ కార్స్ ఇన్ 2016 ఓవర్ 2012 ఈజ్. పర్సంటేజ్ ఆఫ్ ఇంక్రీజ్ ఎంత? 2012కి 2016కి. 2012లో టోటల్ ఎన్ని కార్స్ అండి? 2012లో 120 అయితే 2016లో ఎంత? 180. సో మనకి పర్సంటేజ్ ఆఫ్ ఇంక్రీజ్ అంటే ఫార్ములా డిఫరెన్స్ బై స్మాల్ నెంబర్ ఇంటూ 100. రెండింటి మధ్య డిఫరెన్స్ ఎంత? మనకి 60 బై స్మాల్ నెంబర్ 120 ఇంటూ 100. 62s are 250s are దట్ ఈక్వల్స్ టు 50% ఇంక్రీజ్ అయినట్లు టోటల్ కార్స్ ప్రొడక్షన్లో. ఓకేనా అండి? సో మార్చ్లో ఫస్ట్ షిఫ్ట్ అయితే మనం కంప్లీట్ చేసాము. 3rd మార్చ్న 2020లో కండక్ట్ చేసిన CGL టైర్ 1 ఫస్ట్ షిఫ్ట్ మోడల్ పేపర్ కంప్లీట్ చేశాను. నేను చెప్పినట్లే
ట్రిగ్నామెట్రీ, మెన్సురేషన్, జామెట్రీ, ఆల్జీబ్రా ఎంత ఇంపార్టెంటో యావరేజెస్, పర్సంటేజెస్, రేషియోస్ అండ్ ప్రపోర్షన్స్ కూడా అంతే ఇంపార్టెంట్. మనం పర్సంటేజెస్లో పర్సంటేజ్ ఆఫ్ ఇంక్రీజ్కి పర్సంటేజ్ ఆఫ్ డిక్రీజ్కి ఫార్ములా నేర్చుకున్నాం. డిఫరెన్స్ బై స్మాల్ నెంబర్ ఇంటూ 100 పర్సంటేజ్ ఆఫ్ ఇంక్రీజ్కి, పర్సంటేజ్ ఆఫ్ డిక్రీజ్కి డిఫరెన్స్ బై బిగ్ నెంబర్ ఇంటూ 100 అని. ఆ ఒక్క ఫార్ములా బేస్ చేసుకొని మనం డేటా ఇంటర్ప్రిటేషన్ నుంచి 4 ప్రాబ్లమ్స్ సాల్వ్ చేసాం కదా. కాబట్టి పర్సంటేజెస్, యావరేజెస్ అండ్ రేషియోస్, ప్రపోర్షన్స్ ఈ మూడిట్లో నేర్చుకున్న కాన్సెప్ట్ని బేస్ చేసుకొని డేటా ఇంటర్ప్రిటేషన్కి సంబంధించిన మ్యాక్సిమం ప్రాబ్లమ్స్ మనం సాల్వ్ చేయగలుగుతాం. ఓకేనా. సో ఇవైతే ఇంపార్టెంట్ టాపిక్స్ అని చెప్తాను ఎస్ఎస్సి సిజిఎల్ నుంచి నేను. ఓకేనా. సో ఈ వీడియోనైతే ఇక్కడితో ఎండ్ చేస్తున్నానండి. ఇప్పటికే లెంతీ అయిపోయింది. ఒక వీడియోలోనే ఒక షిఫ్ట్, ఒక పేపర్ కంప్లీట్ చేస్తే బెటర్ అని లెంతీ అయినా సరే చెప్తున్నాను. ఓకేనా. సో ఈ వీడియోని నేను ఇక్కడితో ఎండ్ చేస్తున్నాను. మీకు కనుక నా వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, అలానే సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోకండి. ఓకేనా. మన ఛానల్లో ఇక నుంచి సిజిఎల్ ప్రీవియస్ ఇయర్ పేపర్స్ అప్లోడ్ చేస్తాను. అలానే యాప్టిట్యూడ్కి సంబంధించిన ప్రతి టాపిక్ కూడా క్లియర్గా ఎగ్జాంపుల్స్తో ఎక్స్ప్లెయిన్ చేస్తాను. ఫాలో అవ్వండి. ఓకే. థ్యాంక్ యూ ఫర్ వాచింగ్.